สบายดีพ่อเนาะ สบายดีพ่อแม่พี่น้องเนาะ สบายดีเด้อ เอฟซีทุกๆท่านที่เข้ามารับชมช่องน้องแทนเด้อ มื้อนี้ก็สิไปหาน้องดีแท็ก ได้ของฝากไปหาน้องดีแท็กพี่น้อง ได้ขนมพี่น้อง บ้านเฮาเอิ้นห่อกาบข้าวโพดพี่น้อง ก็เลยจะเอาไปให้น้องๆพี่น้อง เฮาก็เลยสิไปซักผ้าเลย เฮาสิเอาไปซักผ้านี่พี่น้อง ได้ห่อกาบข้าวโพดประมาณเป็น 10 พู้นแหละ เอาไปให้น้องพี่น้อง เฮาห่อเมื่อคืน เฮาเลยบ่ได้ถ่ายคลิปซะเนาะ ก็เลยสิไปหาน้องเพิ่น ไปหาน้องดีแท็กพี่น้องเอ้ย ได้ของขนมข้าวต้ม ได้ขนมไปให้เพิ่น เอฟซีว่า แม่น้องแทนคันได้ของดีก็เอาไปให้ซุเพิ่นแหน่ ว่าซั่น อันหยังเนาะของดีเนาะ แม่น้องแทนก็บ่ฮู้เด้อ อีหยังของดี ของดีมันคืออีหยังเนาะ ไปแขวนให้เพิ่นแขวนหน้าบ้าน เดี๋ยวไปถามเพิ่นก่อนพี่น้อง เพิ่นสิเอาบ่ของดีเนาะ ก็รอเบิ่งรอชมพี่น้อง เดี๋ยวไปถามเพิ่นเนาะ เพิ่นสิเอาอีบ่ของดี ฮอดทางเข้าบ้านน้องดีแท็กแล้วพี่น้องเอ้ย ร้านกับข้าวก็มี เว้าเพิ่นว่ากินทอดกล้วยนี่บ่แซ่บเท่าเฮาอยู่นั่นน่ะ อยู่บ่อนเขาบ่จ่ายเงินเดือนเฮา อันนี้ร้านซ่อมรถของลูกชายเพิ่น ผัวเมียพากันเฮ็ดหยังเด้ มาเร็วๆลูก ย่างตามแม่นี่มา โอ้ โอ้ แม่พาลงขี้ตม พู้น ย่างก่อนแม่ มันแตกคือเก่าเลย โพดโพ พากันกินหยังอีกเลย พากันกินข้าวบ่เด้นี่ พากันกินข้าวบ่ อาบน้ำ อาบน้ำแล้วแค่คะแนนไม่อยากขาวแห้งกินก่อน อันนี้อ่ะ ยัง ยังนี่ ข้าวโพด อันยังเกาะ เอิ้นข้าวโพดยังเกาะ จักแล้วเหรอ ข้าวโพดห่อกาบ ใครเฮ็ด ไผเบิ่งการ์ตูนนะเบาะ เอ้าเนี่ย โอ้ย เบิ่งการ์ตูน เบิ่งนำเด็กน้อย เบิ่งคือเด็กน้อยเลย นั่น จะได้กระแตกอีก แม่ มีหยังซื้อตัวนี้ให้โค้กก็ได้ เรียกหมู่บ้านนี่ก็ซื้อไปจัก แม่นบ่ แม่ เอากินต้มมีเหรอ ซื้อไปให้โค้กน้อยๆนี่ก็ได้ เอ้ย กินซะก่อน กินข้าวน้ำมากินได้นี่ น้ำก็บ่ทันมี น้ำเบิดเลย กินบ่มาแทน ฮะ กินบ่ ตาหากระตื่นนอน เอาบอกแพทย์บ่ได้มาเหรอ บ่ มาเลยเจ้า ปิดก่อน มาเองบ้านเนี่ย ฮะ อันนี้ ไฟนี่พากันเปิดตลอด 24 ชั่วโมงเลยบ่ไฟนี่ ลืม ปิดไปให้เลย แม่เอาสิ คิ้วขึ้นนะคะ กลางคืนเราขี้คร้านทาครีม แม่แกะให้นะ น้องดีแท็กมา น้องดีแท็กกินข้าว อีพากันต้มหยังนี่นะ พากันต้มบักสาลีบ่ สาลีขาวนะ เอาไหม แม่ เอาไปเห็น มาน้องไผ่เพิ่นอาบน้ำพี่น้อง น้องดีแท็กขึ้นไปเอาน้ำนะพี่น้อง อันนี้ซักผ้าไว้เด้ ซักผ้าไว้แล้วเมือกันไปเอา ตัวนี้ก็ใหม่ๆ ใส่เฮ็ดงาน ตัวเก่าบ่ใส่ แล้วมาซักให้ ก่อนสิเอาไปแล้ว บรรยากาศพี่น้อง ยามกลางเว็นกำลังแม่นั่นอยู่เด้ ไผตู้มาบัดนี้กำลังเริ่มเขียวเลยพี่น้อง ไผโทรมาก็ยังถามเรื่องเก่า ถามว่า ถามว่า แท็กยังไงอยู่บ่ เออ แม่ก็ถาม พ่อก็ถาม อาทิตย์ก็ถาม คือเก่าหั้นแหละ เขาคือ อันนี้ใส่ไปน้ำ น้องดีแท็กนะ อันบ่มีตู้เย็น ต้องกินน้ำแข็ง น้ำแข็งก็บ่ได้ซื้อ ลงมามื้อน่ะป้าเห็นแล่นตัวบักใหญ่น่ะ แม่นติแล่นน่ะ ข้อยย้านอันตัวเงินตัวทองนั่นแหละ บ่แม่นตัวเงินตัวทอง เห็นในกองไม้เด้อ ตัวสำคัญ โอ้ย เหี้ย เหี้ยไปซังหาง ปั้นสิบ่ฮู้จักเนาะ เหี้ยกับแล่น ไอ้เหี้ยกินเหี้ยอะไรกันเนี่ยนี่ อีหยังคือเอาลงมาหน่อยแท้น้ำแข็ง โอ้ย ส่ำนี่ได้เบิดมื้อ ถ้าบ่ได้ค่อยกินน้ำนะ กินน้ำบ่ได้จอกจอกจอก น้องดีแท็กก็น้ำกัดตีนพี่น้องเอ้ย ย่างกะเยกกะเยกอยู่ ทากะเจ็บหั้นแหละ เป็นทั้งเล็บขบ เป็นทั้งนั่นน่ะ เล็บขบก็เป็น ตีนก็ไข่ ตีนก็ไข่ คือเพิ่นบ่มีตู้เย็น เอาแท็ก เอฟซีถามว่า เอฟซีถามว่าน้องแทนสิเอาอัน แม่น้องแทนบ่มีของดีให้เอาแท็กบ่ว่าซะ หยัง ของดีว่ามาหอยแถวหน้าห้อง โอ้ย เฮาบ่ย้านหยังดอก มันคือหยังวะ โอ้ย หวาน เอาลงมาแต่บ้านนั่นเด้ เออ แบบนั้นนะ บ่มีหยังหรอกหวานเนาะ หวาน เออ แต่ว่าก็เลยบอกว่าน้องเพิ่นถือ น้องเพิ่นถือคนละศาสนา น้องเพิ่นถือศาสนาคริสต์ น้ำยาล้างแผลล้างบาดแผล มื้อนี้เอาแท็กแถวสวนน้องจ้ะนะ นั่นแหละ ฮะ คือว่าใส่เกิบบูทอยู่ เอาใส่เกิบบูทกับมันคิดเขาเลยค่ะ ไปลงยางวะ ฝนก็บ่ตก ฝนก็ตก ตก แต่เกิบบูทห้าเนี่ย แล้วทางในเพิ่นเปื้อน หรือว่าเปื้อนนี่นะ ใส่ นี่แหละพี่น้อง น้องเพิ่นก็อยู่ได้ น้องดีแท็กเพิ่นก็อยู่ได้อยู่เนาะ ก็ขอขอบคุณหลายๆ เด้อ เอฟซี ที่เข้ามารับชมช่องน้องแทนเด้อ ใหญ่กว่าตีนนั่นสิ เกิบบักใหญ่ว่ะเนาะ กูคือข้าว อัน เอฟซี เข้ามาเม้นเข้ามาน่ะ ก็ขอขอบคุณหลายๆ เด้อ เอฟซี ที่เข้ามาเม้น แล้วก็เข้ามารับชม แล้วก็ติ อย่าติอย่าว่ากันเด้อ เอฟซี เอ้ย อันอยู่ไปเรื่อยๆ ก็บางทีเพิ่นก็ซื้อตู้เย็นให้ก็มี ซื้อมาก่อนก็ได้ หรือว่า เอฟซี สิซื้อให้น้องดีแท็กบ่ ตู้กับข้าวก็บ่มีว่าซะ เอฟซี ว่า บ้านอยู่คือบ้านเจ้าของนี่ อยู่ก็อยู่แบบนี้แหละ มันบ่แม่นบ้านตัวเองเนาะ ก็ยังมีเฮือนอยู่ มีฟืนมีไฟให้ใช้ มันก็ดีได้เติบแล้วแหละ เออ มื้อวานเราก็แบ่งน้ำพริกลงมาให้เด้ แบ่งหยังเลย เราเฮ็ดแจ่วปลาทู เราลองกินน้ำพริกปลาทูเหรอ ป่นปลาทู แต่เขาเฮ็ดใส่หมากนาวเลยป้า แต่เอาหมากแตงนำ มาตรงยาไม้เหรอ จะเอาถุงให้ป้านะป้า ให้ลูกไม่ไปเอาไปหมด เอาถุงนี่ใส่ ถุงเสื้อถุง พู้นพ่อน้องแทนไปเอาเลยพี่น้อง ไปเอาหมากม่วง อาบน้ำแล้วก็ บ่กะบ่ เฮ้ย หาเลาะเบิ่งเห็ดหน่อยเด้อ เฮ้ย บางทีเห็ดออก เห็ดปวกนะ เออ บางทีเห็ดปวกเห็ดหยัง หาเลาะเบิ่งแหน่เด้อ ดนๆ มาเทื่อหนึ่งพี่น้อง มื้อมา เราบ่ว่าหยังหลายพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนด้วยจ้าป้าลุง ซื้อ